ఇదేంద్ర మామ ఇక రాత్రి వండుకుంటే గురక పెట్టే సౌండ్ కు అస్సలకే నిద్ర పట్టదు పక్కనోళ్లకు. అయితే గీ గురక ఎట్లా బంద్ అవుతుంది? ఎన్ని హాస్పిటల్ తిరిగినా సుతా గీ గురక బంద్ అయితలేదా? అయితే గీ ఒక్క టిప్పుతోని మీ గురక మాయం, ఇక జన్మల సుతా రాదు. ఫస్ట్ ఒక గిన్నె పెట్టుకొని అందులో ఒక 2 గ్లాసుల నీళ్లు పోసుకోర్రి. అందులో ఒక 3 4 యాలకులు వేసుకోర్రి, మంచిగా పొట్టు తీసి. ఇక దాన్ని మంచిగా మరిగేదాకుంచి గోరువెచ్చగా అయినాక మంచిగా పండుకునే ముందు తాగుండ్రి రోజు ఒక గ్లాసు. ఇక మీకు జన్మల గురక రాదు. ఇది గురకతో ఇబ్బంది పడే మీ దోస్తుగాలకు షేర్ కొట్టుర్రి.